這個年輕人工作實在很認真，你不要為難他。這個年輕人工作實在很認真，你不要為難他。監事，監事，監事。感受，感受，感受。山項个風景，對逐隻季節來看，都有無共樣个感受。山項个風景，對逐隻季節來看，都有無共樣个感受。山項个風景，對逐隻季節來看，都有無共樣个感受。山上的風景在每個季節來看都有不一樣的感受。山上的風景在每個季節來看都有不一樣的感受。山上的風景在每個季節來看都有不一樣的感受。原諒，原諒，原諒。原諒，原諒，原諒。佢既經承認自家毋著，大家就原諒佢啦。佢既經承認自家毋著，大家就原諒佢啦。佢既經承認自家毋著，大家就原諒佢啦。他已經承認自己錯了，大家就原諒他吧。他已經承認自己錯了，大家就原諒他吧。他已經承認自己錯了，大家就原諒他吧。恩人，恩人，恩人。恩人，恩人，恩人。陳先生醫好吾公个病，佢係𫣆俚歸家人个恩人。陳先生醫好吾公个病，佢係𫣆俚歸家人个恩人。陳先生醫好吾公个病，佢係𫣆俚歸家人个恩人。陳醫生治好我爺爺的病，他是我們全家人的恩人。陳醫生治好我爺爺的病，他是我們全家人的恩人。陳醫生治好我爺爺的病，他是我們全家人的恩人。 恁早，恁早，恁早。 欸，仰仔，仰仔，結果仰仔？ 毋錯呢。 哦，結果摎𠊎講啦。 正經討你做个了。 Yes！𠊎就知，係𠊎才子啦！你這兜下禮拜愛訂製壽衣，call me哈。莫笑出境旅遊高級訂製服，專線，老同事優惠，打折。 還強啊！ 強什麼強？都沒有時間睡覺了，還搞這些。 欸，拜託，這是興趣好不好？人生要是沒有一點興趣，一直工作，一直工作，一直工作，會瘋掉。欸，細漢哥，𠊎定著毋會在上班个時節串屎蓋，好無？哦，毋會影響大家做事。 莫愁啊，啊有正常个男人，好化妝个，又好做衫褲。你是不是gay啊？嘿嘿嘿，嘿嘿嘿，嘿嘿嘿，嘿嘿嘿。欸， 對呀，你要不要乾脆出櫃啊？啊？ 哦，難怪人看我的眼神，恁多愛，笑眯眯耶。 哦，欸，你這種男人，好啊嘛？同性戀有仰啊？比你這種男人